อยู่สวรรค์นี่มีกระเทยบ่ มีผู้ใดเทศน์ได้แนวนี้ ประสิทธิ์จะคิดว่าอยู่สวรรค์มีกระเทยบ่ มีทอมบ่ มีตุ๊ดบ่ บ่มีเด้ อยู่สวรรค์ พรหมโลกหังแล้ว หังบ่มีเพศเลย พรหมโลกหังบ่มีเพศ เป็นเสมอกัน ให้กำลังใจ ตามธรรมดาแล้วอยู่ในพระปุคคลบัญญัตินะ จะพวกไอ้นั่น 14 ประเภทเด้อ ผู้ใดอยากได้หลักฐานก็ไปศึกษาในอภิธรรมในพระปุคคลบัญญัติเด้อ เพิ่นแสดงลักษณะของบุคคล คือจั่งว่าเพิ่นบ่ให้กระเทยบวชในพุทธศาสนา เพิ่นบ่ให้กระเทยบวช มันบ่บรรลุมรรคผลอีหยัง อีกอย่างหนึ่งเป็นความเสื่อมเสีย เพราะบ่แน่ใจในเพศ อีกอย่างหนึ่งคือกรรมมันบีบไว้นะ คืออกุศลกรรมบีบไว้ พระอานนท์เนี่ยเป็นกระเทยอยู่ตั้ง 14 ชาติเด้ เป็นผู้หญิงที่ถูกบังคับข่มเหงเจ็ดชาติ เศษกรรมนั้นเป็นกระเทยอีกอยู่ 14 ชาติเด้อ พระอานนท์แหละ แต่ว่าพระอานนท์เวลาตายเนี่ยก็เกิดเป็นมนุษย์และเทวดาเท่านั้นคือกัน แต่ว่าตอนไปเป็นเทวดาบ่ได้เป็นกระเทย เข้าใจบ่ล่ะ บ่ได้เป็นเด้อ แล้วเรามีอันกระเทยเทศน์เรื่องอันมรรคผลนิพพานอยู่บ่ เอา นี่เฮาเอาปัจจุบันจี้ซี้ใส่กันเลย เอา บ่มี แม่นบ่ เพราะว่าเขาบ่บรรลุ แต่บวชอยู่นั่น บวชนั่นก็เรียกว่าเป็นโมฆะคือเก่า แต่สังเกตเบิ่งโลด ถ้าบวชเข้ามาแล้วทาปากแดง แอ๊บจั่งซั้น แอ๊บจั่งซี้โลด ตุ้งติ้ง ตุ้งติ้ง โตยโลดแล้ว จักแม่นอีหยัง มันไปเป็นโมฆะคือเก่าเด้อ กระเทยนี่บ่ว่าสิเป็นข้างขึ้นหรือข้างแรมก็ช่างนะ นี่เป็นประเภทนี่ อกุศลกรรมบังคับ บ่อยากเป็นมันก็เป็นเด้ ถ้ามันเป็นผู้ข้างขึ้นก็เป็นเด้ บางคนก็เป็นข้างแรม เห็นบ่ล่ะ อยู่บ้านก็มี ข้างแรมเป็นผู้ชาย ข้างขึ้นเป็นผู้หญิง ได้ลูกสี่คน แต่ถ้าถึงเวลานั้นเป็นผู้หญิงโลด ไปหานอนนำผู้ชายโลด เฒ่าคักแล้วล่ะ เดี๋ยวนี้ก็เลย ลาวยังอยู่เด้ มีอยู่ แล้วก็บวชคือกัน แต่ว่าเสื่อมเสีย มันก็เป็นของที่บ่เหมาะสมแม่นบ่ล่ะ แล้วก็บวชเข้าไปแล้วหาแต่แหล่ จักว่าล่ะ หาแหล่ หาร้อง หาลำนะ พวกเทศน์แหล่นั่นแหม ฮ้องวีดวีดกรี๊ดกรี๊ดกาดๆ นั่นแหละ ถึงว่ามันบ่สม มันบ่บรรลุ แต่ว่าถ้าเป็นพวกทอมเด้ มีสิทธิ์บรรลุ เข้าใจบ่ล่ะ พวกทอมปฏิบัติธรรม ใจมันจะไปทางผู้ชาย มันห้าวหาญเด็ดเดี่ยวกว่ากันเด้ นั่นแหละ พวกนักบุงสักกะลิง มันบ่อยากเป็นนั่นปานใด เว้าบาลีขึ้นมาแหน่จักหน่อย ตอนอยู่ในอภิธรรมนั่นแหละ ผู้ใดอยากฮู้ไปเบิ่งเอา ถ้าอยู่คาบของฆราวาสบัดนี้ พวกกระเทยเด้อ ถ้าทำบุญทำกุศลเป็นปกติ เป็นธรรมดา เข้าวัดเป็นธรรมดา ถ้าระลึกนึกถึงบุญ เวลาตายแล้วก็ไปสวรรค์ได้คือกัน แต่ว่าบ่เป็นกระเทยอยู่สวรรค์ สวรรค์บ่มีกระเทยเด้อ ทอมก็บ่มี กระเทยก็บ่มีเด้อ บัดนี้เฮาสิบอกว่าคนที่ฝึกหัดภาวนาพร้อมในที่เป็นกระเทย บ่ว่าสิเป็นข้างขึ้นหรือข้างแรม มีใจจดจ่อฟังธรรม คิดพิจารณาคล้อยตาม เห็นจริงตามความเป็นจริงได้ เป็นสัมมาทิฏฐิได้ เห็นตามนั้น บาด บ่แม่นว่าบ่มีผลเด้อ บ่แม่นว่าบ่มีผล เมื่อเจ้าสิ้นชีวิตจากอกุศลกรรมที่เป็นมนุษย์ว่ามันเป็นกระเทยอยู่แล้วเนี่ย เจ้าจะได้มรรคผลตอนที่ขึ้นไปอยู่เทวดา จื่อไว้เด้อ บ่แม่นว่าสิให้เซาเฮ็ดดีเด้ แต่ว่าบ่บรรลุมรรคผลน่ะสิเซาเฮ็ดว่าซั่น บ่ถูกต้องเด้อ มาจากสิ้นชีวิต รับอกุศลกรรมเก่าที่เจ้าของเป็นซะก่อน เพราะขันธ์ห้าตัวนี้ แม่นสิออกมาในรูปนั้น ก็เลยต้องได้รับในรูปนั้น เวลามันสิเป็นนั่น แม่นเฮาบ่อยากเป็นมันก็เป็นเด้ มันสิกลืนกินกันตอนระหว่างค่อนสิแจ้ง จักบ่ล่ะ เพราะว่ามื้อใหม่นี่เพิ่นหมายเอาแจ้งไว้เห็นวันใหม่นี่ มันสิกลืนกินกันขณะนั้น ตอนที่เฮาเป็นผู้ชายห้าวๆ อยู่ มันก็เป็นผู้ชายห้าวๆ บางคนมันเป็นข้างขึ้น บางคนมันเป็นข้างแรม แต่ว่าในช่วงเปลี่ยนแจ้งวันใหม่เห็นลายมือ มันสิเป็นเอาเองเลย นั่นแหละ นั่นเรียกว่า แรงใดเสมอด้วยแรงกรรมเป็นไม่มี เป็น เข้าใจบ่ล่ะ เวลาสิเป็น เป็น แต่ว่าบัดนี้เฮาตั้งใจมุ่งมั่นในการฟังธรรม ปฏิบัติธรรม แล้วตัวที่ซอยกระเทยได้ดีที่สุดก็คือทรงฌาน ทรงฌานได้คือกัน เข้าใจบ่ล่ะ แม่นบ่ได้มรรคผลตอนนี้ ได้ตอนตายไปแล้ว จื่อไว้เด้อ ฉะนั้นเฮาต้องฝืนเฮ็ดนะ เฮาต้องเฮ็ด ฝืนเฮ็ดเด้อ บ่แม่นว่าสิเลิกเด้ เมื่อเขาสิ้นชีวิตจากบุพกรรมตัวนี้แล้ว ถึงแม่นว่าเด้อ สิบอกให้เด้อ สมมุติว่าบุคคลนี้สิได้รับอกุศลกรรม หรือทำให้เป็นจิตใจวิปริต เห็นผิดจากความจริงนั่นแหละ ว่ากายเป็นชาย แต่ว่าใจเป็นหญิง แต่ว่านี่คือกรรมมันบีบ ใช่บ่ล่ะ กายเป็นชาย แต่ว่าใจเป็นหญิง กรรมมันบีบ บัดนี้เฮาฝืนฟังธรรม ปฏิบัติธรรม และตัวซอยได้มากที่สุดคือตัวฌาน การทรงฌาน ซอยได้มาก แม้นว่าสมมุติว่าอีกเจ็ดชาติ เขาจึงจะพ้นจากกรรมที่เป็นกระเทย แต่ว่าเขาเร่งตัวเอง จักบ่ เร่งตัวเอง คือการทรงฌานนี่แหละ เป็นตัวซอยที่ดีที่สุดเด้อ ทรงฌาน ทำวิปัสสนา ทรงฌาน ทำอยู่จั่งซั้นล่ะ สลับกันไปสลับกันมาอยู่หั่น ที่จริงมันก็เป็นไปพร้อมกันนั่นแหละ แต่ว่ามันบ่บรรลุตอนมีชีวิตอยู่ หลังจากสิ้นชีวิตไปแล้ว จิตที่ทรงฌานนะ ทำไปให้ไปเกิดบนพรหมโลก และอาจสามารถบรรลุที่พรหมโลกได้ เข้าใจบ่ล่ะบาดนี้ กรรมทุกอย่างต้องรับเด้ แม่นบ่อยากรับมันก็ได้รับแนวหมู่นี้ นี่แหละจั่งว่าพวกเจ้าสิได้ยินเทศน์ที่บ่มีผู้ใดเทศน์ หรือถามอยู่สวรรค์นั่นน่ะ มีเดรัจฉานบ่ บ่มีผู้ใดเห็นแล้ว เลยตอบบ่ได้เนาะ บ่มีเด้อ อยู่สวรรค์พรหมโลก มีกระเทยบ่ มีทอมบ่ บ่มีเด้อ นั่นแหละ นี่เพิ่นจึงว่าขันธ์ห้าเป็นกรรมเก่า มารองรับกรรมเก่า เป็นภาชนะรองรับกรรมเก่า บางคนใจเป็นผู้ชายแท้ๆ แต่ว่าออกมากายกับเป็นผู้ชายอยู่ แต่ว่าเวลามันเป็นเนี่ย มันตุ้งติ้งตุ้งติ้งไปเลยเด้ เข้าใจว่าบ่อยากเป็น แต่ว่ามันอ่อนแอไปของมันเอง นี่มันบ่ธรรมดา เพิ่นจำแนกแยกเอาไว้หลายประเภทอยู่เด้ นั่นแหละ ผู้ใดอยากได้ความรู้จำนั่นน่ะ ก็ไปอ่านเอาในพระอภิธรรมเด้อ พระอภิธรรมเจ็ด อยู่ในหมวดของพระปุคคลบัญญัติที่แสดงออก ที่เขาเจ้าแสดง ก็ได้เนื้อหาถ้อยคำดีอยู่ดอก แม้นว่าสิเป็นการแสดงโดยบ่แจ้ง บ่แจ้งโดยทั้งบท เพราะว่าอภิธรรมพุทธเจ้าบ่ได้แสดงอยู่โลกมนุษย์ อภิธรรม พระพุทธเจ้าไปแสดงอยู่สวรรค์ ชั้นดาวดึงส์ ไปโปรดเอาพระพุทธมารดา แล้วพระพุทธมารดาของเพิ่นน่ะ แม่เพิ่นน่ะ แม่พุทธเจ้าน่ะ ก็บ่ได้อยู่สวรรค์ชั้นดาวดึงส์ อยู่ชั้นดุสิต แต่ว่าเวลาประชุมหมู่เทพเทวดาก็มา เมืองหลวงของสวรรค์ บอกง่ายๆ ว่าเมืองหลวงของสวรรค์ มาอยู่นี่ บ่มีกระเทย บ่มีทอม แต่หญิงก็หญิงไปเลย แต่ชายก็ชายไปเลยในเทวดา แต่พรหมก็คือพรหมไปเลย บ่มีเพศอันนั้น ในระหว่างกึ่งกลาง เพราะว่ามันเป็นอุเบกขา อุเบกขาอยู่ นั่งเป็นอุเบกขา บ่ทันได้ลึกถึงเป็นสังขารุเบกขา ญาณแบบอุเบกขาแบบปล่อยวาง อันนั้นมันอันอรหันต์แล้ว มันคุมอยู่ แต่ว่าความอันหนึ่งมันคุมกันอยู่นั่นแหละ นั่นแหละ จั่งว่านั่นน่ะ แจ้งซะบัดนี้ อันทอมมีสิทธิ์บรรลุ แต่ว่าบ่บวชก็ได้ จักบ่ล่ะ พวกนี้ ส่วนกระเทยนั่นบ่บรรลุตอนเป็นมนุษย์ จะบรรลุตอนที่เป็นเทวดาเด้อ ตอนนั้น เพื่อเฮาสังเกตเบิ่งโลด มีอยู่บ่ พระวิปัสสนาจารย์เทศน์นั่นน่ะ มีอยู่บ่ อันนี้ฌานที่หนึ่งฮะ นั่นมีอยู่บ่ มันบ่มีเด้ แล้วกูก็เว้าบ่เป็นนะ กูบ่เคยเป็นจักเทื่อเนาะ กูก็แบบนั้น กูก็บ่เคยเฮ็ดจักเทื่อนะ เข้าใจไหมยะหล่อนจั่งซี้นะ นี่หล่อน หล่อนทรงฌานนะ นี่เธอทำยังไงนะ จั่งซี้นะ มันบ่ได้มีเด้ แม่นบ่ซั่น หลวงปู่หลวงตาเป็นที่เขาเจ้าว่าเป็นอรหันต์จั่งซั้นจั่งซี้ มันมีอยู่แบบอันแบบนั้น มันบ่มีเด้ พันผ้าทาปากแดงไปเล็บ ย่างอีตุงติงตุงติง นั่นน่ะ มันมีอยู่แล้ว มันบ่ได้มีเด้ จักบ่ล่ะ เข้ามาส่ำหนึ่ง แต่ว่าเป็นโมฆะนะ บ่ว่าภิกษุ บ่ว่าสามเณรเด้อ มาเทศน์แหล่ มา ว้าย หากินตับกินปอดมึง มา แต่เป็นแนวนั้น ได้เงินแล้วไปแล้วบัดนี้ ไปเสริมเอิก ไปเสริมหน้าเอิก ตัว ไปผ่าดัง จั่งซี้แหล้ว เห็นไหม สิ่งที่เฮาเห็นเป็นจริงๆ อยู่ในโลกเดี๋ยวนี้มันก็มีให้เห็นอยู่ไหม ไปใส่เฮ้ยตอย เห็นไหม โอ้ย นั่นแหละ ก็อยู่โดยเป็นอันบ่ต้องบวช ก็ถูกต้องดีงามแล้วล่ะเด้อ ฝึกหัดเอาข่มใจตัวเองตั๊ว ข่มใจเฮ็ดเด้อ เด้อ มีผู้ใดเทศน์เรื่องอันกระเทยอยู่สวรรค์มีอยู่บ่ คือสิแม่นผู้แรกนี่ล่ะเนาะ บ่มีเด้ มื้อนี้เฮาไปเล่นวิมานนั่นบ่า นั่นบ่มีเด้ เนาะ นั่นแหละ บ่มี พรหมโลกเป็นกลางๆ ไว้อยู่ แต่จั่งว่าพวกอัน เขาทำบุญทำทานก็ไปสวรรค์พรหมได้คือกันนะ บ่ได้อิหยังดอก แต่ว่าถ้ามาบวชนี่มันเป็นการหัก หรือว่าทำลายบารมีเจ้าของนำอย่างหนึ่งคือกันเด้ นะ นั่นแหละ เพราะว่ามันเป็นการลบ เฮ็ดให้ภาพพุทธศาสนาเสีย เพิ่นก็ห้ามไว้อยู่แหม ไปเบิ่งเพิ่นหยังในพระปุคคลบัญญัติเจ็ดประเภท ตัวเพิ่นบันทึกไว้ แล้วก็มาแยกย่อยอีกเป็น 14 ประเภทมั่ง ข้างขึ้นเป็นแบบนี้ ข้างแรมเป็นแบบนี้ มีเบิดเด้อ มันบ่บรรลุ ถ้ามันบวช ถ้าบ่บวชก็ฝึกไปฝึกไป แต่ว่าตายจากชาติมนุษย์ก่อน ตายจากชาติร่างกายอันนี้ซะก่อน ไปเป็นเทวดาแล้วกลับบรรลุข้างบนได้เด้อ บ่แม่นว่าบ่มีผล มี สมมุติว่าอีกเจ็ดชาติสิเบิดจั่งซี้ แต่ว่าเฮาฝึกมาได้สามชาติ ชาตินี้บ้า กูเต็มที่ในกรรมฐาน กูก็เฮ็ดไป นั่นแหละ ก็เรียกว่าก่อนสิ้นกรรม หรือถ้าเป็นอันตราปรินิพพายี ถ้าสิไปเทียบใส่แบบว่า บางทีก็บรรลุก่อนเบิดอายุของกรรม เข้าใจบ่ บรรลุก่อนเบิดอายุของกรรมนะ ลักษณะนั้น ผู้นี้สิเป็นอยู่ 14 ชาติจั่งสิสิ้นกรรมตัวนี้ แต่ว่าเขาเฮ็ดได้เจ็ดชาติ เขาก็เป็นตุ้งติ้งคือเก่านั่นแหละ แต่ว่าเขาฟังธรรมเลยมีความเห็นคล้อยตามตรงไปพร้อม ทรงฌานไปนำ ตัวนี้สิเร่งรัดเด้อ ตัวทรงฌาน เพราะศีลมันสิบริสุทธิ์ตอนที่เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ศีลมันสิบริสุทธิ์ตอนนี้ ได้มั่งบ่ได้มั่งก็ช่างมัน มันก็สิสะสมเองนะ นั่นแหละ ก็เลยบอกว่าเฮ็ดไปเถอะ ทรงฌานไปเถอะ ผู้เขาบรรลุโสดา สกิทาคา อนาคา ตอนที่เขามีชีวิต หรืออรหันต์ในมีชีวิตนี่ เขามันเต็มชาย เต็มชายเต็มหญิงเด้อ แต่พวกนั้นบ่ได้เต็มชายเต็มหญิง โสดาก็บ่บรรลุ นั่น ถ้าขั้นต้นก็บ่บรรลุ ตั้งแต่โสดา สกิทาคา อนาคานี่ขึ้นไปบ่บรรลุ แต่ว่าเจ้าสิได้ตอนสิ้นชีวิตเด้อ กรรมมันบีบบ่ให้เจ้ากล้าเด็ดเดี่ยวพอเด้ จักว่าล่ะ นั่นแหละแรงใด นัตถิกัมมังสมังพลังนั่นน่ะ เห็นบ่ บ่มีแรงใดสิเสมอด้วยแรงกรรมนี่ บ่มี มันทั้งเป็น นั่นแหละ อยู่สวรรค์มีช้าง เขาว่าแม่นบ่ ช้างเอราวัณจั่งซั้นติ มันบ่แม่นเด้อ มันเป็นเขานิมิตใส่เอาดอก มันว่าขี่ช้างขี่ม้านั่น จักว่าล่ะ เขานิมิต เข้าใจบ่ล่ะ จั่งซั้นเด้อ ที่เป็นโตสัตว์จริงๆ มันบ่ไป สัตว์จั่งใดสิไปสวรรค์ได้ เข้าใจบ่ล่ะ มันแล้วบ่เคยเห็นจักเทื่อ จักสิมันเคยเห็นอยู่บ่เดี๋ยวนี้ อยู่พรหมโลกจั่งซี้มันมีอยู่บ่ กระเทยก็เลยบ่ได้มี สวรรค์ก็บ่มี สัตว์เดรัจฉานบ่ได้มีเด้ เดรัจฉานก็เดรัจฉาน กำเนิดเดรัจฉานต่างหากเด้ เด้อ แต่พวกธรรมนั่นบรรลุเร็ว ในตอนที่มีชีวิตอยู่นี่แหละ แต่ว่าพวกกระเทยนั่น พวกเจ้าสั่งสมไปเรื่อยๆ ถ้าอยากให้ ตัวเร่งรัดมันคือการทรงฌาน เพราะว่าศีลมันสิอยู่ในหั่น ศีลมันสิอยู่ในอานาปานสตินี่แหละ ตอนนั้นบ่คิดหยัง มันสิบริสุทธิ์เด้อ มันสิตัดกรรมตัวนี้ได้หลาย เพราะว่าเฮาบ่นำต่างๆ นานาเข้ามาคิด จักบ่ล่ะ ตัดก็ตัดเจ้าของเองนี่เด้ เฮ็ดเจ้าของเองนี่เด้ มันบ่นำเรื่องต่างๆ เข้ามาคิดนะ ให้เผารนตัวเอง นั่นแหละ สมมุติว่าตายจากมนุษย์แล้วปุ๊บไปขึ้นสวรรค์ ก็สิได้ตอนที่อยู่สวรรค์เด้อ บ่แม่นได้ตอนนี้ บ่แม่นได้ตอนมนุษย์ โสดา สกิทาคาก็บ่บรรลุนะ แม่นบวชมาหั้งแล้ว แล้วบวชหั้งทำลายตัวเองซ้ำ ก็ฮู้อยู่แล้วว่าเพิ่นห้าม แม่นบ่ซั่น อุปัชฌาย์บ่บวชให้ก็เป็นอาบัติปาจิตตีย์เด้ เพราะว่าเห็นแก่ลาภสักการะ ยังอกุศลให้เกิดขึ้นในจิตเพราะความอยาก เข้าใจบ่ล่ะบาดนี้ จั่งซั่นแหละ มันก็บ่แม่นอาบัติใหญ่หนักๆ อิหยังดอก จั่งซั่น นั่นแหละ จั่งว่า เว้าให้ฟังเด้อ เชื่อหรือบ่เชื่อ พวกเจ้าก็ไปค้นหากันเอาเอง ถ้าอยากฮู้ได้หลักฐานก็ไปอ่านเอาในพระอภิธรรม ถ้าอยากได้อภิธรรมละเอียด แต่ว่ามันบ่เป็นอภิธรรมตรงจากพระพุทธเจ้า เป็นอภิธรรมของพระสาวกเพิ่นให้โค้งมา ได้เข้าได้โค้งมันมาอยู่ พระพม่าเพิ่นนักอภิธรรมเด้ เนาะ พระลาวนักหยัง พระไทยนักหยัง อยากว่าล่ะ จั่งซั่น พระพม่าเขาเจ้าสิเรียนอภิธรรม แล้วเขาสิถกกัน พระพม่านะ แต่ว่ามันเป็นอภิธรรมของอรรถกถาที่บ่ได้ตรงจากพระพุทธเจ้า ตรงจากพระพุทธเจ้าที่พวกเฮาท่องเท่านั้นแหละ แต่มันสิแยกย่อยหัวข้อ หัวข้อ พระปุคคลบัญญัตินี่แสดงธรรมอยู่ถึง 14 มื้อ มีผู้บรรลุธรรมเท่านั้น เท่านั้น เท่านั้นนะ 14 มื้อมนุษย์ บ่แม่น 14 มื้อเขา บ่แม่น 14 มื้อสวรรค์เด้ บ่ทันลงมาเด้ตอนนี้ แต่แม่นนั่นเด้ ก็ต้องกันไว้ก่อน เดี๋ยวเขาสิว่า นั่นแหละ บ่ต้องท้อต้องถอยเด้อพวกนั้น อย่าบวชเถาะ เฮ็ดแบบนี้จั่งซี้ก็ได้ดอก แต่บวชแล้วมันสิตัดทอนตัวเองมากกว่า เพราะมันฝืนคำเพิ่น นี่เฮาเว้าตามพุทธวจนะ พุทธวจนะเลย บ่ได้ก็คือบ่ได้ ตั๋วสิมาเถียงเฮ็ดหยัง แม่นบ่ล่ะ ก็สิเถียงเอาเฮ็ดหยัง เจ้าของก็เป็นวีดๆ วาดๆ อยู่เนาะ ก็ต้องยอมรับความจริงตั๋ว แม่นบ่ล่ะ แล้วเห็นบ่ซั่นพวกเจ้า พวกกะเทยเขาบวช ใส่ผ้าอิหยังออกสีชมพูชมพูแหม ส้มอมชมพูเด้ เนาะ แล้วก็มาเฮ็ดเบี่ยงบ่ายหน้าอก โอ้ยเนาะ เซิงมึงซะบ่ หือวะ จั่งซั่นแหล้ว ได้เงินแหน่แล้วก็ไปแล้วบัดนี้ ไปหาผ้าเอิก เสริมนม เสริมดัง เสริมปาก จักบ่ล่ะ นั่นแหละ จั่งซั่น ผู้ทานได้บุญอยู่บ่ ได้ เพราะว่าบุญเกิดจากผู้ให้ บ่ได้เกิดจากผู้รับ ทานตัดใจ เห็นบ่ คือเฮาบอกอยู่แล้ว ทานอย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าไปหวังอยากได้นั่นปรารถนานี่นะ มันจบอยู่หั่น ให้หมาก็ได้คือกัน เห็นบ่ล่ะ ให้คนให้พระก็ได้คือกัน อานิสงส์ให้ผู้เป็นพระแท้ๆ โสดาขึ้นไป มันก็มากกว่ากันแน่ เพราะว่าเพิ่นสิให้แนวคิดทางปัญญานะ สิถามว่าอยู่สวรรค์มีสัตว์เดรัจฉานบ่ ก็บ่มีผู้ใดบอกได้จักคนเนาะ แล้วก็เอาอันอยู่รุกขะอันมีอยู่บ่ ก็บ่มีคือกันเด้ จักว่าล่ะ คนธรรพ์มีอยู่เด้ แต่ว่ามันบ่ได้เป็นตัวสัตว์จิตวิญญาณเด้อ ฟังดีๆ เด้อ เป็นตัวจิตวิญญาณบ่เป็น แต่ว่าเป็นขึ้นโดยอำนาจบุญกรรม พวกไถ่โคกระบือ พวกไถ่ชีวิตปลา ไถ่ปล่อยนกปล่อยปลา ไถ่ชีวิตโคกระบือ แต่ว่าพระวัดก็เข้า พระเจ้าก็นบ พระก็เอา คือบ่ฮู้จักว่าสิสรณะแท้จริงจักแม่นหยังกันแท้ ฤๅษีสรณะก็มี พอแก่ จั่งซี้นะ หรือว่าศาลปู่ตาหลักเมืองก็สรณะก็มี นาคสรณะ งูสรณะก็มี เอาเบิดนะ เวลาปล่อยนกปล่อยปลานี่ ปล่อยให้นกเขาเป็นอิสระ แล้วตัวเองก็มีความหวังว่าจะเป็นอิสระจากหนี้จากสิน เวลาปล่อยปลาไหลก็อยากให้ชีวิตเจ้าของไหลลื่น เขามีอยู่มีกินแบบนั้นบ่ มี แต่ว่าบ่ได้เป็นโตจิตสัตว์เด้อ เป็นโตที่มัน ที่เป็นอำนาจเกิดจากบุญเขานั่นแหละ คือกันแหละครับ มัน เทวบุตรผู้หนึ่ง มีนางฟ้าเป็นบริพาร 1,500 มันบ่แม่นว่าผู้หญิง 1,500 อีหลีเด้ จักบ่ล่ะ มันเกิดจากบุญกรรมของเขาต่างหากเด้อ เป็นของเนรมิต ไม่ได้คิดยากดอกนะ คือเฮาอยากได้ไผ เฮาก็ได้ผู้นั้น เข้าใจบ่ล่ะ เฮาคิด เฮาเนรมิตอยากได้ไผ เฮาก็ได้ผู้นั้น แต่ว่าอยู่ในอำนาจกรอบของมันเอง เป็นผู้อันว่าเป็นแสนเป็นโกฏิก็เป็นอีหลีอีกอย่างหนึ่ง แต่ว่าพระโพธิสัตว์เป็นของแท้ จากบ่ นอกนั้นเป็นแค่บุญกรรมเด้อ นั่นแหละ ต้องแยกไว้แน่ พวกนี้ของละเอียดอจินไตย ไม่จักเว้าไปปานใดดอกแน่ แต่มันเป็นของลึกยิ่งกว่าเฮาสิคาดคิดถึง พวกนั้นนะ คือพระพุทธเจ้าเฮา 18 ล้าน บ่แม่น 18 โกฏิจังซี่ แม่นบ่ล่ะ อันนี้เป็นจิตของแท้เด้ อันนี้ของแท้เด้ อันนี้ บ่แม่นว่า เอาเทวดาเฒ่าทองมันจะไปทำบุญแม่งมันทางใด มันคือมีบริวารเป็นนางฟ้าถึง 700 แม่นบ่สัตว์ ก็เพราะว่ามันก็เคยคิดมักผู้นั้นไว้ มักผู้นี้ไว้แหละ เวลามันไปเป็นแล้วมันก็ขึ้นมาด้วยอำนาจเนรมิตเอา เข้าใจบ่ล่ะ เลยเอิ้นว่าเนรมิตซะ บัดนี้เอาคน คือคนเฮาคิดเอาว่าได้นอนนำผู้นั้น เอาผู้นี้นะ เข้าใจบ่เดี๋ยวนี้ ก็เป็นจั่งซั้นแหละ มันง่ายๆหนึ่งเด้ เวลาเฮาอยากมักผู้นั้น เฮาคิดว่าเฮาเอากับผู้นั้นกับผู้นี้ มันก็เป็นผู้นั้นล่ะขึ้นมา แต่ว่ามันอยู่ในกรอบของมันอยู่ ว่า โดยว่า 700 โดยว่า 200 500 จั่งซี้นะ คิดเกินนั้นบ่ได้ จักว่าล่ะ เป็นเนรมิตเอาหั่นล่ะ คืออาหารทิพย์ แต่ว่าถ้าอาหารทิพย์จั่งเป็นของเฮาทานแท้เด้ บ่แม่นคิดเอาเด้บาดนี้ นี่จั่งหนึ่งอยู่เด้อ นั่นแหละ ถ้าเว้าเรื่องกรรมแล้วมันละเอียดอยู่ เข้าใจซะเด้อ ผู้อันว่าตั้งใจปฏิบัติว่าเป็นกระเทย มันบ่สูญเปล่าเด้ แต่พวกเจ้าสะสมไว้เถอะ ตอนนี้พวกเจ้ารับกรรมโดยขันธ์ห้าซะก่อน เพราะขันธ์ห้าเป็นเรื่องของ นั่นแหละ เป็นกรรมเก่า มันเป็นตัวรองรับกรรมเก่า ผู้เจ็บปวด หรือผู้ใส่ในลักษณะนี้ กรรมที่เฮ็ดให้เป็นกระเทย ก็ไปบังคับข่มเหงข่มขืนเขา จักบ่ล่ะ แต่อันนั้นเป็นเศษมันเด้ ตัวบังคับข่มเหงข่มขืนหรือฆ่าเอาจั่งซี้ ลักษณะนั้นน่ะ เป็นผู้หญิงซะก่อน แต่ลงนรกซะก่อน จั่งมาเป็นผู้หญิง เบิดตัวต่ำซะก่อน จั่งมาเป็นผู้หญิง แล้วก็จั่งมาไล่รับความรู้สึกที่เคยรังแกข่มเหงข่มขืนเขา ที่หนักที่สุดคือเขาบ่เต็มใจเด้อ สิบอกให้ นั่นแหละ ถ้าเขาเต็มใจมันบ่เป็นหยังดอก เข้าข้างเจ้าของว่าแท็กซี่ และแท็กซี่มีผู้เดียวหนึ่ง พุ้นละ ขี้ฮ้ายขี้ร้ายนะ บ่ มันก็บ่เท่าของตาสินดอก อันนั้นมัน โอ้ย จักสิเอิ้นสัตว์ประเภทใด มันว่าอีเต้มันไปเห็น มึงเคยเห็นปีศาจปลาดุกบ่วะ ซี้ให้เบิ่ง หัวนำสิตายซั่น มันคืออีหลีเด้แต่ละคน พุ้นก็ตาเฮ็ดกึ่งๆขึ้น ปากบานคือว่า ผมหยองๆแหม เพิ่นจั่งบอกมาเบิ่ง วัยรุ่นสมัยนี้ก็ประมาณนั้นล่ะซั่น เหลียวเบิ่งบ่ได้ กูเว้าหยังบ่ได้ โอ้ย จักสิเอิ้นปีศาจหยังอันนั้นก็เลย บอกแต่ให้กูเบิ่งผู้นั้นเบิ่งผู้นี้ กูเบิ่งบ่ได้ กูก็อยากหัวก็ยังว่าอยู่ ถึงเบิ่ง ถึงวิ่งอยู่ หัวหยุ่งๆหยองๆขึ้นแหมพวกเจ้า สีสบบักใหญ่แหม เปิ้นๆขึ้น แล้วมีตุ่มขี้แมงวัน แล้วก็เป็นหน้ามีกระตุ๊ดกระตุ๊ดกระตุ๊ดนั่นแหม มันเห็นเป็นจั่งซั้นอีหลี มันก็หัวซั่นตั๊วเนาะ แต่ตาสินเห็นแบบนั้น ย้านเด้นั่น แล่นเด้นั่น ก็เป็นจั่งซั้นอีหลี อีกหนึ่งเฮ็ดตานิ่งกิ้ง เฮ็ดดังเหินเหินขึ้น ปากผอมๆ โอ้ย จักสิเอิ้นอีหยัง เพิ่นว่า นี่ล่ะ เพิ่นว่าหลวงพ่อนี่ วัยรุ่นซุมื้อนี้ก็ประมาณนี้ว่าซั่น เฮาเหลียวเบิ่งบ่ได้แล้ว หัวว่าซั่น กูบ่ไหว กูออกไปหัวทางนอก เขาบ่ฮู้จักนำเฮาดอก เว้าอยู่นี่ วัยรุ่นประมาณนี้ว่าซั่น เบิ่ง เดี๋ยวเบิ่งอีใด มีแต่เป็นตาย้าน อีกหนึ่งก็ปีศาจปลาลด ปีศาจปลาดุก ปีศาจปลากระเดิดก็มี มันคืออีหลีเว้ย เข้าใจซะเด้อ พวกอันทอมนี่มีสิทธิ์บรรลุตอนเป็นมนุษย์เด้อ กระเทยบ่มีสิทธิ์บรรลุตอนเป็นมนุษย์ แต่ว่าไปกายเทวดาแล้ว จั่งไปอีกแบบหนึ่งเด้อ แต่พวกตอนที่เป็นคนอยู่เดี๋ยวนี้น่ะ เป็นได้ร่างมนุษย์อยู่เดี๋ยวนี้ แต่จิตใจมันวิปริต เห็นผิดจากความจริงแล้ว อีกอย่างหนึ่งก็ขึ้น เรียกว่าเป็นอกุศลกรรม มันบีบให้เป็น แม้นใจสิฮึกเหิม ถึงเวลาเป็น เป็นคือเก่านะ เป็นคือเก่า นั่นน่ะเอิ้นว่า บ่มีแรงใดสิเสมอด้วยแรงกรรม บ่มีล่ะ แรงกรรมนี่หนัก แต่ก็ต้องฝืนเฮ็ดเด้อ ผู้ว่าผู้ถามมานั่น พวกทอมนี่มีสิทธิ์ คือจั่งถ้าเว้าเรื่องในตำราก็มีลูกกษัตริย์องค์หนึ่ง ไปท้วงพระอัน อิหยังล่ะหึ พระกระจายอะ พระสังกัจจาย พระสังกัจจายเพิ่นเป็นคนรูปหล่อเด้ รองพระพุทธเจ้า ถ้าเว้าเรื่องหล่อเข้าใจบ่ล่ะ รองพระพุทธเจ้าเด้ จั่งซั้น กษัตริย์องค์นั้นพากันไปอาบน้ำ ไปเลยเห็น ป๊าดโธ่ ถ้าเป็นกูเป็นผู้หญิง กูจะเอาผู้นี้ล่ะเป็นผัว ว่าซั่น ร่างกายของกลายเป็นผู้หญิงอีหลี แต่ว่าตอนนั้นมีลูกสองแล้วเด้ นั่นแหละกรรม เห็นบ่ล่ะ นั่นไผสิอยากเป็นนะจั่งซั้น ปากเจ้าของบ่ดีเอง เห็นบ่ล่ะ ใจเจ้าของนั่นแหละบ่ดีเอง พอแต่เป็นแล้วเกิดความละอายที่หนีไปอยู่อีกเมืองหนึ่ง ไปได้ผัวอีกอยู่เมืองหนึ่งพุ้นบาดนี้ ผู้ชายนั่นแหละ มันเป็นผู้หญิง มันบ่ได้อยากเป็นเด้ มันเป็น มันทั้งถืกข่ม ฮู้ว่าเจ้าของเป็นผู้ชายอยู่ตลอดอยู่ แต่ว่าด้วยความบ่ตลอด เลยได้จำเป็นต้องไปเป็นผู้หญิง เพราะว่ากายมันเป็นผู้หญิง เข้าใจบ่ล่ะ แต่ใจมันเป็นผู้ชายอยู่ แต่ด้วยความต้องเอาตัวรอด ต้องมีคนปกป้องเด้ เลยได้ไปเอาผัวซะ ก็ร่างกายมันเป็นผู้หญิง แล้วก็ได้ลูกสองพร้อม เห็นบ่ล่ะ แต่ว่าเว้าความลับไว้ให้กับนางทาส นางคนใช้ผู้หนึ่งไว้อยู่ดอกนะ พู้นน่ะ พระกระจายเพิ่นไปพู้นที่บัดนี้ ก็เลยเว้ากับผัว เว้าเรื่องราวต่างๆ แล้วก็เอาคนใช้นี่เป็นพยานพร้อม บอกว่าอยู่เมืองนั้นเมืองนั้น ได้ลูกสองคนอยู่พู้น ตอนเป็นผู้ชายได้ลูกสอง มาเป็นผู้หญิงก็ได้ลูกสอง แล้วก็เลยเข้าไปขอขมาพระกระจาย พระกระจายนะ ขอขมาแล้วเพิ่นก็ว่า ผมได้ประมาทแบบนี้ แบบนี้ แบบนี้นะ กับผู้หญิงนั่นล่ะ ตอนมันเป็นร่างผู้หญิงอยู่นั่นนะ เพิ่นยังว่าอิหยังก็ โทษนั้นไม่มีแก่เธอ ก็หายมาเป็นผู้ชายคือเก่า เลยขอบวช เห็นบ่ล่ะ ก็เลยขอบวช เห็นบ่ล่ะ บวชแล้วก็บรรลุธรรมตั๊ว ก็ปฏิบัติไปอีกโดนตึงเติบหนึ่งอยู่ดอก เขาก็เลยถาม ภิกษุเหล่านั้นถามอีหลีนะล่ะ ตอนเป็นผู้ชายที่ได้ลูกสองคนกับตอนผู้หญิงฮักลูกไผตอนใดมากกว่ากันเด้อ ฮักลูกตอนเป็นผู้หญิงนี่แหล้วว่าซั่น มันเป็นหยังคือฮักแท้ มันอยู่ในท้อง มันได้อุ้มท้อง มันได้ทะนุถนอม มันได้เอาใจใส่ มันได้ระวังครรภ์ แต่พวกตอนเป็นผู้ชายน่ะ มันบ่ได้ระวังหยังเด้ จะไปจั่งใดก็ไปเด้ นั่นแหละ พระคุณแม่จึงมีผลสูงสุด จักเขาล่ะ คือแม่ของพระพุทธเจ้านี่แหละ ทะนุถนอมขนาดนั้นบ่ล่ะ นั่นแหละ จั่งว่าในอุลัมพนสูตรที่แสดงไว้ว่า เป็นหยังเพิ่นสิเน้นแต่แม่ แม่ แม่แท้ ในวันนั้น มารดานี่จะพ้นไปได้ทั้งเจ็ดชั่วโคตรนั่นนะ ความจริงก็สิเป็นจั่งซั้น แล้วพวกผู้หญิงนี่ ถอนความอาลัยจากลูกยากอีหลีเด้ เนาะ พวกผู้หญิง เพราะว่าเขามันท้อง มันอยู่ในท้องเขา ถ้าสิเอาหยังเข้าปากปั๊บนี่ โอ้ย สิบ่ผิดลูกกูบ่ สิบ่แท้งลูกบ่ แม่นบ่ซั้น ย้านแต่ลูกเป็นนั่นเป็นนี่เด้ ถ้าสิเอาหยังเข้าปากนี่ ต้องกินแบบนั้น ต้องระมัดระวังการเคลื่อนของร่างกายจั่งซี้ ย้านแต่ล้ม ย้านลูกในท้องเป็นนั่นเป็นนี่นะ นั่นแหละคุณมารดา คุณแม่ ไปเร็วก็บ่ได้ เวลามันแพ้อยากกินบักพร้าวจั่งซี้ก็ขึ้นเอาบ่ได้เอง ต้องปรุงขึ้นบักพร้าว มันเป็นจั่งใด จั่งซั้นแหล้ว มันหลายอย่างอยู่ ที่บุญคุณของแม่ บัดนี้ออกลูกมาแล้ว สิกินอิหยังก็ได้ ย้านแต่ผิด ย้านน้ำนมบ่ดี นี่แหละมันบ่ธรรมดาเด้ มันเลยเป็นกรรมของเขานั่นแหละ เขาก็เลยปล่อยวางยาก พวกผู้หญิงสิปล่อยวางยากอยู่ ก็บ่แม่นว่าวางบ่ได้ ก็ได้อยู่ มันหังยาก มันบ่สู้ผู้ชาย ผู้ชายมันปึดปัดไปโลด บาดมันสิเป็น แม่นบ่ล่ะ คือจั่ง ถ้าสิเทียบ คือจั่งพระพุทธเจ้าเทียบว่าเอตทัคคะ เป็นผู้เลิศในทางต่างๆ โดยพระภิกษุผู้ชายนี่ 80 องค์ เพิ่นเทียบไว้นี่ แม่นบ่ล่ะ ผู้หญิงเท่าใด เอ้า จักว่าแท็กซี่ 13 แน่ เท่านั้นหนึ่งเด้ บัดนี้ อันนั้น 80 อันนี้ 13 หนึ่ง นั่นแหละเทียบว่าใจมันเด็ดเดี่ยวกว่ากัน ผู้หญิงนั่น จั่งซั้น เพิ่นเลยมีคุณของแม่นี่เลยมาก เพิ่นว่า ที่จริงเฮาว่าเท่ากันนั่นแหละ แต่บ่เสมอกัน บ่มาหากันดอก เนาะ แต่ว่ามันเป็นตอนๆ เด้ เป็นช่วงๆ เด้ อันนี้ละเอียดถี่เข้าไปอีก บ่เว้าดอก ยาวโพด ช่วงบารมีเสมอกันมาหากัน ช่วงผู้หนึ่งสูงกว่าแล้วมันสิพระไปหาอีกผู้หนึ่งเด้ อันนี้มันเป็นช่วงๆ เป็นตอนๆ ดอก เป็นหยังคนคือมีผัวหลายเมียหลาย มันเสมอกันกับผู้นี้ก็ไปหาผู้นี้ ไปหาผู้นี้ และโดยเหตุผลแห่งกรรมนั่นแหละ มันจึงให้เป็นไป นั่นแหละ ความบ่รู้เป็นไปเบิดนั่นแหละ หยังก็ดี ในมื้อ 15 ค่ำเดือน 7 นี่ พุทธเจ้าเพิ่นจั่งเน้น มันปีหนึ่งมันมีเทื่อเดียว เน้นว่าให้คนนั่นน่ะ กตัญญู เป็นมารดาของคุณธรรมทั้งปวงจั่งซี้นะ เพิ่นก็เลยเน้นตัวนี้นำแน่ ที่พวกเฮาทำบุญหยังก็ซ่าง บุญอันนั้นจะถึงคุณของมารดานี่ 7 ชั่วโคตร ผู้ตกนรกอยู่แล้วนี่ ผู้เปรตอยู่แล้วจั่งซี้นะ แม้แต่เดรัจฉานก็เสียชีวิตซะก่อนจั่งไป จั่งขึ้นสวรรค์ ไปหาอ่านเอาเด้อ ผู้ใดว่านั่นก็ดี อยู่ในอุลัมพนสูตร แต่ว่าเขียนบ่ได้ละเอียดปานใด แต่มันอยู่ในอันที่เขาเฮ็ดออกมาน่ะ มันน้อยๆ หนึ่ง มันจะเน้นไปเรื่องดับไฟนรกโพด น่าสิเน้นไปเรื่องพี้ ในซีรีส์น่ะก็ยังมีแม่นบ่ล่ะ สมมุติว่าพระโมคคัลลาเป็นพระอรหันต์แม่นบ่ แต่ว่าทำสมาธิสงบบ่ได้ แปลกบ่ล่ะ คันรุ่นนั้นน่ะ สงบบ่ได้ มันแปลกบ่ล่ะ จั่งซั้นแหละ เรียกว่ามันมีเหตุทำให้กระวนกระวาย เข้าใจบ่ล่ะ สงบของเพิ่นมันมีอยู่แล้ว แบบว่าปิดถิ่มอรหันต์อยู่แล้ว แต่เหตุแห่งความกระวนกระวาย คือคนไข้นั่นแหละ บ่อยากไข้มันก็ไข้จั่งซี้นะ แต่ว่าใจเพิ่นบ่ ใจ เอ๊ะ มันเป็นอะไร คือกันล่ะครับ พระสารีบุตร มื้อนั้นขาดข้อวัตรอันหนึ่ง คือการกวาด เข้าใจบ่ สิทำสมาธิให้ สิทำความสงบนี่ สงบบ่ได้ เป็นฮ้อนในกายนั่นนะ ฮ้อนในกาย เป็นอึดอัด เป็นอึดอัดฮ้อนในกาย เป็นจั่งใด มันมีเหตุหยังน้อนั่นนะ พอระลึกไประลึกไป อ๋อ บ่ได้เฮ็ดข้อวัตรปฏิบัติบูชาพุทธเจ้า ก็เลยเอามือกวาด กวาด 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 ห่มบกนี่แหละ ห่มบก กวาดต้อม ต้อม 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 แล้วตูดเข้า แล้วหันหน้าไปทางพุทธเจ้า แล้วยกมือใส่ ว่า นี่ได้บูชาแล้ว ความเร่าร้อนกระวนกระวายทางกายนี่เซา นะ เข้าใจบ่ล่ะนี่ มันยังมีเด้ คือกันล่ะกับพระโมคคัลลานะ โอ้ ทำสมาธิ ทำบ่ได้ เห็นบ่ ภาษาเฮา แล้วทำสิทำมา มันมีความฮ้อนกระวนกระวายกังวล เอ๊ะ มันคือเป็นแนวนี้นะ เพราะว่าตัวกายนี่สิเป็นตัวบีบขึ้น ตัวกายนี่สิเป็นตัวเหตุ เป็นเหตุให้ค้นหาว่ามันแม่นหยังกันแน่หั่นนะ จักสิอธิบายว่าจั่งใดวะ พอเข้าใจบ่ ตัวกายนี่สิเฮ็ดให้เร่าร้อนกังวลในกาย แต่ว่าตัวบรรลุน่ะมันรู้แล้วละ อันเรื่องบรรลุอรหันต์นะ แต่ว่าเป็นหยังคือเป็นแนวนี้หั่นนะ คือกันล่ะกับคนไข้ต้องไปหายามากินน่ะนะ ลักษณะนี้ แต่ว่ามันลึกกว่า มันบ่มีสาเหตุลักษณะแบบเป็นว่าไข้จั่งซี้นะ แต่ว่านี่ เพิ่นก็เลยต้องค้นหา ระลึกไประลึกไปแล้ว โอ้ แบบนี้อะนะ นั่นแหละ แนวจั่งซี้ก็บ่มีผู้ใดมากล้าอธิบายเด้ เนาะ มันละเอียดโพด คือจั่งเฮาเว้าเรื่องอยู่สวรรค์มีกระเทยบ่ มีผู้ใดเทศน์จักเทื่อบ่ สุเคยฟังบ่แท็กซี่แบบนี้ ตาสินเคยฟังบ่ อยู่สวรรค์ก็บ่มีฮิปโปเด้ บ่มี จั่งซั้นแหล้ว นั่นล่ะ เข้าใจซะเด้อ บัดนี้ ผู้เป็นกระเทยก็เลยบ่ต้องน้อยใจดอก แต่เฮาสั่งสมให้มาก เวลาใดที่เฮาอยู่ในลมหายใจนี่ ศีลก็มีในหั้น สมาธิก็ตั้งมั่นอยู่ในหั้นแล้ว แหละ มันก็ระงับจั่งซั้น ปัญญามันสิเกิดตอนพุ้นดอก สิรู้แจ้งเห็นจริงตามความจริงตอนที่ไปสวรรค์แล้วเด้อ นี่เป็นเฉพาะบุคคลเป็นแบบนี้เด้อ พวกนปุงสกลิงค์ ฮู้จักบ่ล่ะ พวกเรียนบาลีฮู้จักบ่เดี๋ยวนี้ ได้หายไปฮอดพุ้นเด้เนาะ เฮาเดาเอาซื่อดอก นั่นแหละ บัดนี้เฮาหันเข้ามาเรื่องของตนเด้อ ไปก็ดีบัดนี้ อย่าเมื่อย อย่าท้อ ตราบใดที่เฮาทำคุณงามความดีอันนี้ เฮาทำเพื่อหยัง ทำเพื่อให้ปล่อย ให้วาง บ่ได้ทำเพื่อใดๆ ทั้งสิ้น บ่ได้มีความหวังว่าอยากได้นั่นเป็นนี่ แต่ว่าถ้าเวลาใดที่เฮารู้สึกว่าเหนื่อย ท้อ แสดงว่ายังมีความหวัง ว่าหวังที่จะได้สิ่งใดสิ่งหนึ่ง เป็นสิ่งใดสิ่งหนึ่ง เข้าใจบ่ อย่าเมื่อยอย่าท้อ คำว่าเหนื่อยนี่หมายเอาตัวใจ ส่วนร่างกายมันเป็นปกติของมันแล้ว ถ้าเหนื่อยกายพักก็หายเหนื่อย แต่ถ้าเหนื่อยใจแสดงว่าหนทางการปล่อยวางยังอีกไกล เด้อ ร่างกายของเฮายังมีใช้ประโยชน์ได้ในตอนนี้ ตายแล้วบ่ได้มีประโยชน์เด้ บ่ได้มีค่าส่ำไก่เด้ ไก่นี่เขายังเอาไปกินได้เนาะ ไก่ หนู กบ เขียด ปลา เขาเอาไปกินได้เด้ แต่คนนี่เอาไปกินบ่ได้ หรือสิพาตาสินกินจักมื้อซะหนอ หนึ่งบ่เฮา เอาไผนอนหนึ่งก่อน ผู้เป็นตาแสบเนี่ย ร่างกายนี่ หลังจากสิ้นลมแล้ว หาประโยชน์บ่ได้เด้อ ถ้ามันยังมีลมหายใจอยู่นี่ จงทำให้เต็มที่ซะ เหนื่อยกายก็พักผ่อน กินข้าวใหม่ ตื่นมื้อใหม่ มันมีแฮงใหม่ดอก แต่เหนื่อยใจนี่ หนทางยังอีกไกลเด้ จั่งว่าเฮาเฮ็ดหยังก็ซ่าง เฮาบ่หวัง บ่หวังให้มันได้นั่นและเป็นนี่ ถ้าหวังน่ะ มันสิเหนื่อย มันสิเมื่อย เมื่อยใจ เฮ้อ บ่เห็นว่าไผสิมาว่าดีนำเฮาดอก นี่ จักให้ผู้ใดว่าดี จักให้ผู้ใดมายกย่องสรรเสริญ อยากได้หยัง รางวัลโล่หยัง อยากเป็นหยัง เข้าใจบ่ล่ะ เนี่ย จึงบอกว่า จงเฮ็ดไปเถอะ เฮ็ดถิ่ม เฮ็ดปล่อย เฮ็ดวาง เหมือนกันกับทาน ทานก็บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน ทานให้หยังก็ช่าง บ่เคยคิดนึกอธิษฐานเป็นหยังได้หยัง บ่เคยขอ ถิ่ม ถิ่ม ถิ่มเลย การช่วยเหลือบุคคลผู้อื่นคือกัน นี่ คือเฮาเฮ็ดอยู่นี่ก็เอิ้นว่าการช่วยเหลือบุคคลผู้อื่นทั้งคนและสัตว์ ตลอดทั้งพวกเทวดาพร้อมเด้ รุกขเทวดา ภูมิเทวดา คนธรรพ์ต่างๆ แต่ละหมู่ แต่ละเหล่า แต่ละก๊กอีก มันบ่ธรรมดาเด้ นั่นแหละ จั่งว่าถ้าเมื่อยร่างกายเนาะ ก็พักผ่อนให้มันพัก พักแล้วมันก็เซาเด้ หิวก็หาให้มันกิน ร้อนก็พามันเข้าฮ่ม หนาวก็หาผ้าห่มมาให้มัน ห่มไปธรรมดา แต่ว่าที่สำคัญอย่าเมื่อยใจ ใจนี่เมื่อยบ่เป็นเด้อ ถ้าเหนื่อยใจเมื่อไหร่ หนทางแห่งการปล่อยวางยังอีกยาวไกล เพราะเรามีความหวังว่าจะให้บุคคลมายกย่องเราว่าเป็นคนดี โอ้ย เพิ่นดีเนาะ ดีใจแม่นบ่บัดนี้ นั่นแหละ เพื่ออยากได้สินจ้างรางวัลบ่ ก็บ่แม่นอีก แม่นบ่ล่ะ เฮ็ด บ่ได้เอาหยัง คือกันนั่นแหละ กับอันที่เขาเจ้าถามพระพุทธเจ้าว่า ท่านทำสมาธิแล้วได้อะไร ไม่ได้อะไรเลยเด้ พระพุทธเจ้าว่า แม่นบ่ล่ะ เพิ่นบ่ได้เฮ็ดเพื่อสิให้มันได้หยังเป็นหยังแหม แต่ทำเฮ็ดหยังว่าเราเสียความโกรธ แม่นบ่ล่ะ เราเสียความโลภนะ นั่นแหละ คือบ่ได้อีหยังเลย พอเข้าใจบ่นี่ เพราะว่าบ่มีความอยาก บ่มีตัณหา บ่มีตัณหา บ่มีความอยาก เมื่อบ่มีความอยากแล้ว เขาถามว่า ท่านทำสมาธิแล้วได้อะไร เพิ่นว่าไม่ได้อะไรเลย เพราะว่าเพิ่นบ่อยากนั่น ละความโลภแล้ว เข้าใจบ่นี่ ถ้าละโลภแล้ว โกรธสิมาได้จั่งใดนะ ทำให้เราเสียความโกรธนะ ความโกรธเกิดบ่ได้แม่นบ่ ความโลภทั้งปวง ความโกรธทั้งหลาย บ่ว่าสิด้วยสาเหตุใด ก็เพราะว่าความโลภของเจ้าของเองได้เป็นเหตุเป็นปัจจัยมันโกรธ ถ้าบ่ได้ดังใจได้เอา สูนขึ้นโลดแล้ว โมโหขึ้นโลดแล้ว นั่นแหละ โลภโกรธแล้วก็หลงเอง จึงบอกว่าพยายาม ตัณหาขยัง นี่เกิดขึ้นจากความคิดภายในใจของเฮาเอง รู้อยู่ในลมให้มาก จำไว้เด้อ ถ้าเราท้อ ถ้าเราเหนื่อย หนทางแห่งความปล่อยวางหรือนิพพานยังอีกไกล ถ้าเหนื่อยกายนั่นเป็นเรื่องปกติธรรมดา เพราะกายไม่ใช่ของเรา เหนื่อยกาย พัก แต่ว่าถ้าเหนื่อยใจเมื่อไหร่นะ สังเกตเบิ่ง เมื่อยเฮ็ดหยัง โอ้ บ่มีเห็นผู้ใดว่าเฮา บ่มีผู้ใดมาย้องว่ากูดีดอก แม่นบ่ นั่น เห็นบ่ จากคนย้องล่ะ อยากได้สินจ้างรางวัล แม่นบ่ล่ะ อยากเป็นนั่น อยากเป็นนี่ นั่นแหละ จั่งซั้น บ่ต้องอยากหยังดอก แม้การทำสมาธิทั้งเบิดก็คือกัน บ่ต้องอยาก แม้กระทั่งความสงบ ใจบ่นี่ แค่ให้ทุกคนมีสติรู้อยู่กับลมเข้าลมออกเท่านั้นแหละ ถ้าผู้ใดยังเหนื่อยอยู่นั่นน่ะ ไกลเด้อ สิบอกให้เด้อ หมายถึงเหนื่อยใจเด้ ตอนนี้ชีวิตของเฮามันมีคุณค่าโดยการกระทำประโยชน์เท่านั้นเด้ เข้าใจบ่นี่ เฮาสิมีคุณค่าตอนที่เฮาเฮ็ดประโยชน์ได้เด้ ถ้าบ่เฮ็ดประโยชน์น่ะ บ่ได้ต่างจากไก่เด้ เด้อ แต่ว่าบาดตายลงไปแล้วนี่ บ่ได้มีคุณค่าส่ำไก่ ไก่ยังเอาไปแกงกินได้ คนเอาไปนึ่งบ่ได้เด้ แม่นว่าซั่น ขนาดเขาเผาบึ้มๆ เป็นตาแซ่บ เพิ่นยังก็บ่มีผู้ใดพากันกินแหม เนาะ มีแต่ย้านไหม้บ่เบิด จั่งซั้นแหล้ว คนที่มีคุณค่า เมื่อเวลาที่ทำประโยชน์ต่อผู้อื่นเท่านั้น เด้อ ถ้าคนที่ไม่ทำประโยชน์อะไรเลย ไม่ได้ต่างจากไก่ บ่ต่างจากหมา บ่ต่างจากขี้เกียม บ่ต่างจากแมงงอดขี้เข็บ เข้าใจบ่ล่ะ ขนาดนั้นล่ะ และคนที่มีคุณค่าขึ้นมาได้ กับผู้อื่นดอกสิให้มันเอง เข้าใจ แต่ว่าเราไม่หวังเอา ก็ล่ะ แม่นว่าเอาแท็กซี่ ไก่ตายนี่เอาไปแกงกินได้อยู่ ยังเป็นประโยชน์ต่อผู้อื่นได้เด้เนาะ คนตายนี่บ่เป็นประโยชน์ต่อไผเด้ แต่ว่าล่ะ บาดนี้ คนสิมันต่างจากสัตว์ตรงใด คนตอนเป็นๆ อยู่นี่นะ สร้างประโยชน์ได้ยิ่งกว่าสัตว์เด้บาดนี้ เนี่ยความต่าง แม่นบ่ล่ะ ไก่มันปลูกต้นไม้บ่เป็นเด้เนาะ จั่งซั้นแหล้ว มันหาบักจกไปขุดดิน มันไถนาบ่เป็นเด้ มีแต่ตาสินเท่านั้นเด้ ไถก็ดีนั่นแหละ ชีวิตเฮาสิมีคุณค่า คือการสร้างประโยชน์เด้อ เนี่ย สร้างประโยชน์โดยไม่หวังประโยชน์ ฟังดีๆ สร้างประโยชน์ให้กับทั้งคนและสัตว์ โดยไม่หวังประโยชน์จากการสร้างประโยชน์ บ่ได้หวังสิ่งใดเลย ถ้าพวกเจ้ามีความหวังเมื่อไหร่ ท้อ เหนื่อย หมดกำลังใจ แน่ สิไปเอาหยังซั่น มันก็บ่ต่างจากสัตว์ซั่นตั๊ว ถ้ายังท้อ ถ้ายังเหนื่อย หมดกำลังใจอยู่ ไม่ต่างจากสัตว์ เพราะสัตว์มันก็หากินแค่อิ่ม พวกนี้คันมาหาเลี้ยงบำรุงบำเรออารมณ์ตัวเอง เห็นบ่ อยากให้เขายกย่องว่าเป็นคนดี เมื่อยท้อตั๊วบาดนี้ แม่นบ่ ถ้าเขาบ่ว่าดี ทำดีบ่มีไผเห็นนะ ว่าไปแล้วเขาบ่เห็น บ่มีไผได้ว่าดีดอก สูเซาๆ นะ นั่นไกลเด้ บ่ทันได้แม่นเด้อ และ ถ้าอยาก ชีวิตของคนที่มีคุณค่า คือการได้สร้างประโยชน์เพื่อผู้อื่นทั้งคนและสัตว์ นี่ ในขณะที่มีชีวิตอยู่เท่านั้นเด้อ ถ้าไม่สร้างประโยชน์ให้ผู้อื่น ก็ไม่ต่างจากสัตว์ เพราะหากินเฉพาะตนเอง ครอบครัวตนเอง หมู่พวกตนเอง ใช่บ่ล่ะ นี่ บ่ต่างกันเด้ ไก่กับไก่เอา มันพาลูกมันไปเคลียร์กิน ไปหากัน ตีกันเด้ คนก็เหมือนกัน ถ้าเป็นคนเห็นแก่ตัวแล้ว เข้าใจบ่ล่ะ ไปหากินอาชีพเดียวกันเป็นกัน พวกขายผ้ากับขายผ้าผิดกันเด้ แม่นบ่ พวกขายกางเกง พวกขายกางเกง ขายเสื้อผ้านี่แหม ถืกกันเด้กับพวกขายอาหาร แม่นบ่ล่ะ พวกขายอาหารกับพวกขายอาหารบัดนี้ผิดกันเด้ อย่างแม่นบ่ล่ะ นั่นแหละ หากินเฉพาะเจ้าของเอง จั่งซั้น เทศน์นั่นนี่ก็มีผู้ใดเทศน์ดอก คือเรื่องยุคกะวันมีกระเทยวันแหละ อยากให้ตาสินไปเห็นนะ เนาะ มีอยู่ว่า จั่งว่า สำนึกสำเนียกไว้ดีๆ เด้อ เฮาสิมีประโยชน์ ตอนที่เฮาทำประโยชน์เพื่อผู้อื่นเท่านั้น เนี่ย ร่างกายนี่สิมีประโยชน์เฉพาะตอนที่ได้ทำประโยชน์เพื่อผู้อื่นเท่านั้น บ่แม่นประโยชน์ตัวเองเด้ เข้าใจบ่ ตัวเองเนี่ยคือทำไม่ได้หวังสิ่งใดเป็นเครื่องตอบแทน คำขอบคุณก็บ่มี แม่นเขาสิด่าก็ซ่าง แม่นเขาสิย้องก็ซ่าง บ่ได้ดึงเข้ามาใส่ใจ บ่ได้หวังเพื่อจะได้เป็นหยัง ได้หยัง บ่ได้หวังเลย นี่ต่างหาก จึงจะเรียกว่าเป็นประโยชน์ต่อผู้อื่น สัตว์อื่น ประโยชน์โลก อัตตประโยชน์ อัตตะคือตนเอง ประโยชน์เอง ตนเองถึงพร้อมแล้ว เห็นตนแล้ว ได้ใจตนแล้วนี่ ญาตัตถประโยชน์ ประโยชน์ญาติ คือการกระทำร่วมกันที่เคยเป็นมา เนี่ย ในประโยชน์ญาติบัดนี้ แนะนำผู้ใกล้ชิดเรื่องประโยชน์ญาติ บัดนี้ประโยชน์โลกทั่วไปเลย บ่ว่าสัตว์เดรัจฉาน บ่ว่าคน บ่ว่าเทวดา เข้าใจบ่ล่ะ นี่ประโยชน์โลกอันนี้ และสิมีประโยชน์ตามลำดับคุณค่าของไผของมัน ฉะนั้นคนที่มีประโยชน์คือคนที่ทำอะไรไม่หวังสิ่งใดเป็นเครื่องตอบแทน และทำให้เป็นประโยชน์ต่อบุคคลและสัตว์ จั่งซี้ จึงจะเป็นประโยชน์ พอหลังจากตายเนี่ย ร่างกายอันนี้เมื่อหมดลมหายใจแล้วเป็นที่น่ารังเกียจเบิด แม่นบ่ล่ะ แล้วร่างกายไก่มันบ่เป็นที่น่ารังเกียจเด้ มันคิดถึงมะขาม มันคิดถึงข่า มันสิคิดใส่ต้ม ถ้าคิดถึง มันสิคิดถึงกลิ่นอันเป็นรสชาติที่ถูกใจ มันคิดถึงรสชาติเนื้อไก่บ้าน ยำปุดๆ เนาะ แต่เนื้อไก่พันธุ์บ่เป็นปานใดเด้ แม่นบ่ซั่น นั่นแหล้ว ถ้าคนบ่รู้จักอันพิจารณาอาหาร ติดใจในรสชาติอาหาร ตายปั๊บ คนย้านปั๊บโลดเด้ ผีตาสินโลดเด้ บาดนี้ เผาไว้กกบกหั่นน่ะ เนาะ ตาสิน เจ้าสิเผาหม่องใด บอกข้อย ต้องคือพ่อใหญ่ทิด บ่า จักไผแล้วโลดเด้ จักไผแล้ว ตายก่อนหลายโลดเด้ ว่าดิ ว่าแล้ว จริงเป็นจริงนะ ความตายบ่ได้เลือก หนุ่มแก่สาว แม้กระทั่งอยู่ในท้องเด้อ ความแก่นี่ เอ้ย ความตายนี่บ่ได้เลือก บ่ได้เลือกคนเฒ่า บ่ได้เลือกเด็กน้อย หรือวัยกลางคนไม่เลือกเด้อ ฉะนั้นเฮาอย่าประมาท พยายามอยู่ในลมหายใจให้ได้ สั่งสมตัวนี้ไว้ให้มันดีเถอะ แม่นถึงคราวตาย แต่ว่าอายุยัง คือร่างกายสามารถอยู่เป็นไปได้ แม่นถึงคราวตาย สมมุติคนผู้นี้นั่นน่ะ ถ้าว่าโดยเรื่องของกรรมล่ะ สิเบิด สิตายตอนอายุ 40 ปี แต่ว่าเขาปฏิบัติธรรมไปเรื่อย ยืนเลยก็มี คือวัฒนกุมารนี่ เว้ย ว่าสิตายตั้ง 7-8 ปีหนึ่งเด้ล่ะ แม่นบ่ล่ะ นั่นแหละ มาปฏิบัติธรรมเลยยืนเป็น เลยเป็น 120 ปีไปเลยนั่น ถ้าสมฮอดพุ้นแล้วมันสมควรตายอันนั้น 80-90 มันนี่สมควรตายเบิดนั่นแหละ จักสิอยู่เฮ็ดหยัง นักโลภ นักโลภหยัง นักโลภ จักว่า นักโลภเพราะมีความโลภ จักว่าคนเฒ่าๆ หังเฒ่าหังจ่ม สูเห็นบ่หั่น เขามีรถ สูเห็นบ่หั่น อันนั้นอันนี้เนาะ จั่งซั่นเด้นั่นน่ะ นั่นประเภทนั้นน่ะ ตายถิ่มซื่อๆ ดอก อันนั้นบ่มีหยัง หังเฒ่าตัณหาหังแก่เด้ ตายแล้วไปหาเกิดใหม่เด้ พวกนั้นเกิดหนักกว่าเก่า หุ่นนรก นั่นแหละ จะพยายาม ตัวสิเร่งรัดมากที่สุดคือการทรงฌานเด้อ ศีลก็อยู่ในหั่น ในชั่วขณะ 1 วินาทีก็ช่าง 2 วินาทีหรือ 1 นาทีก็ช่าง สำหรับคนที่ได้รับผลของกรรมที่ตัวเองเคยสร้างมา อาจจะเป็นตุ๊ดนั่นแหละ เป็นกระเทยนั่นแหละ พยายามอยู่กับลม ตัวนี้สิรัดให้มากขึ้นเด้อ ศีลมันสิบริสุทธิ์ ตอนที่เฮาอยู่กับลมนั่นแหละ มันสิเป็นจั่งซั่น แต่ว่าธรรมบ่มีปัญหา บรรลุเร็ว รู้จักบ่ หมายถึงในชาตินี้ได้ ว่าจิตใจมันไปทางเข้มแข็งเด็ดเดี่ยวเด้อพวกนี้ จั่งซั่น แต่ก็จำไว้ว่าสวรรค์ เรื่องสวรรค์หรือพรหมโลกบ่มีกระเทย บ่มีเด้อ สัตว์เดรัจฉานก็บ่มี อันที่เว้านี่มันมีผู้ถามเด้ บ่แม่นเว้าขึ้นมาลอยๆ เด้ มีผู้ถาม สัตว์เดรัจฉานอยู่ในสวรรค์นี่มันบ่มี เอา คือเห็นช้างเอราวัณพระอินทร์สินิรมิตเอา เขานึกเอา มันก็เป็นไปตามนั้น เหมือนกันแหละ คือเขาถามเรื่องอันเทวดา เขาบ่เข้าใจ พวกเทพบุตรนั่นน่ะ เทพบุตรทั้งหลายนี่เป็นพวกชาย เทวดาแปลว่าผู้หญิง เทวดาผู้หญิง จั่งซี้ คือมีบริวารหลายแท้ เทพหนึ่งๆ นั่น หมายถึงเทพบุตรนั่นน่ะ มีตั้ง 1,500 มั่ง 700 มั่ง 2-3 พัน มีเป็นแสนเป็นล้านเป็นโกฏิก็มี มันมาแบบใดน่ะ มันมาแบบการนึกเอานั่นแหละ มันเกิดขึ้นจากบุญกรรม บ่แม่นจิตวิญญาณคนไปแบบนั้นเด้อ เป็นจั่งซั้น เว้นไว้แต่พระโพธิสัตว์มีอีหลีอันนั้น เว้นไว้แน่เลยเว้ย เรื่องละเอียดละออเด้ อันนี้เว้ามั่วบ่ได้เด้ นั่นแหละ เอา สมาทาน